수도관이 얼어붙었다니. 그럼 그 얼음을 녹여줘야 코가 뚫리겠네요? 맞습니다. 하지만 무조건 뜨거운 불을 갖다 대면 수도관이 터지겠지요? 그래서 은근한 온기로 서서히 녹여야 합니다. 한의학에서는 이를 변증이라고 하는데 환자마다 체질이 다르니 그에 맞는 처방이 필요합니다. 풍한형은 대개 맑은 콧물이 줄줄 흐르고 재채기를 연거푸하며 몸이 으슬으슬 춥기도 합니다. 이건 우리 몸이 스스로 열을 내서 그 찬 기운을 밖으로 내쫓으려고 애를 쓰는 과정입니다. 이럴 때 억지로 재채기를 막기만 하면 찬 기운이 몸속 깊숙이 숨어버려 만성 질환이 됩니다. 생강차와 도라지차가 봄볕 같은 역할을 하는군요. 그런데 박사님, 코 세척을 더 효과적으로 하는 방법도 있을까요? 아주 좋은 질문입니다. 손바닥에 물을 받아 코로 들이마시는 것은 자칫 중이염을 일으킬 수 있어 위험합니다. 대신 전용 기구를 사용하여 일정한 압력으로 씻어내야 합니다. 이것은 마치 정원의 꽃나무에 물을 줄 때 분무기로 골고루 뿌려주는 것과 같습니다. 코 세척기를 사용하면 콧점막 깊숙이 박힌 미세한 꽃가루와 담음을 말끔히 씻어낼 수 있습니다. 하루에 한두 번, 특히 외출 후에 해주시면 코가 뻥 뚫리는 시원함을 느끼실 겁니다.